안녕하세요. 이전 영상에서요, 제가 이 조그만 빅토리녹스 클래식 S들을 이용해서 파이어 스틸에 불을 붙이는 모습을 보여드렸었는데요. 이 클래식 SD 같은 경우에 이 키체인 툴이라 마땅히 불을 붙이기 위해서 파이어 스틸의 글게 역할을 할 수 있는 그런 툴이 여기에 포함되지 않습니다. 그렇기 때문에 이거를 이제 칼날은 손상의 우려도 있고 그렇기 때문에 사용을 하면 안 되겠고요. 칼 등으로 파이어 스틸을 극단히 긁으면서 접히면은 이렇게 손을 크게 다칠 수 있기 때문에 이렇게 어쩔 수 없이 이 부분에 있는 이 노치, 홈을 이용해서 파이어 스틸을 요 사이에 그러면은 또 이탈도 아무래도 덜 되고요. 칼날 전체 부분에 손상을 주지 않기 위해서 이 부분을 이용했었는데요. 그래서 불을 피웠습니다. 이번 시간에는요, 이 빅토리녹스 93mm 사이즈, 보통은 알록스라고 부르죠. 예, 이 알루미늄 스케일 제품인데, 이 93mm 같은 경우로 이제 이 제품으로 불을 피는 모습을 보여드릴까 하는데요. 여기에 보시면은 91mm나 요거는 91mm 제품인데요. 예, 알록스 제품은 조금 더 깁니다. 93mm인데 두 제품 모두 이 빅토리녹스 제품들은 요 91mm, 93mm 모두 이 칼날에 아니면 이 모든 툴에 락이 없기 때문에 이렇게 칼등을 이용한다던가 아니면 뭐 톱등을 이용한다든가 그럴 수가 없는 게요. 이게 긁으면서 접혀버리기 때문에 예, 그래서 마찬가지로 손을 크게 다칠 우려가 있어서 칼등이나 톱등을 사용할 수가 없습니다. 그래서 요거 같은 경우에는요, 여기는 91mm 제품에는 뭐 송곳 이 후면에 송곳들이 들어 있는데요. 요거는 긁기가 불편한데 93mm 같은 경우에 저는 이거 빅토리녹스는 아니고 웬 건데 기능은 똑같습니다. 예, 이제 마크만 빅토리녹스 파이오니어랑 틀리다고 보시면 되겠는데요. 예, 여기에는 저 같은 경우에 웬거 솔저 나이프인데 빅토리녹스도 마찬가지고요. 예, 이 파이어 스틸을 긁을 만한 도구들이 들어있지 않습니다. 마찬가지로 이렇게 긁으면은 칼날이 손상되기 때문에 안 되겠고요. 이렇게 극단이 마찬가지로 접혀버리기 때문에 큰 부상을 당할 수 있습니다. 그럴 경우에는요, 여기에 들어있는 송곳, 예, 요 송곳, 구멍 없는 송곳인데요. 요 송곳 기능을 이용해서 긁으시면 되겠습니다. 이 91mm 사이즈는 송곳이 T자형으로 예, T자형으로 이렇게 생겼지만 여기에는 일자로 펴지는 그러한 송곳이기 때문에요. 이 부분을 이용하시면 되시겠습니다. 예, 먼저 종이는 너무 쉽고 싱거우니까 이런 젓가락 같은 거 나무로 불을 피운다 하실 때 먼저 이렇게 패드 스틱을 만들어 주시고요. 그리고 젓가락이 중국산이라 금방 이렇게 부러져 버립니다. 예. 예, 여기서 부러져 버리는데 예, 이 상태로 그냥 붙여야 되겠네요. 아우, 이 젓가락 너무 안 좋은데 예, 어쨌든 불만 붙이면 되니까 예, 이렇게 한 다음에 아까 말씀드린 송곳을 이용해서 이게 또 파이어 스틸이 짧은 거기 때문에 사실 불 피우기가 좀 힘든데요. 어쨌든 이렇게 긁으면 될 것 같습니다. 예. 예, 가루를 조금 이렇게 내주고요.
날이 무뎌진다고 해도 어차피 송곳이기 때문에 칼보다는 사용 비중도 더 작고 하기 때문에 송곳을 이용하시면 손 다치지 않고 불을 피우실 수가 있습니다. 예, 이렇게 불을 쉽게 붙일 수가 있습니다. 예, 즐거운 하루 보내시고요. 시청해 주셔서 감사합니다.